হ্যালো। খাড়া রে ভাই। Hello baby. আচ্ছা। কোন রে? খাড়া রে ভাই, ফাউলর ফাউল, খাড়া। হ্যাঁ বেবি, ও বৈশাখী, বুঝছো নি, তুমি রেডি থাকবা, তোমার সব কোন বেটা ভাই? খাড়া রে ও ভাই। দূর হলে আমার ঘর, থাক তোর তাহলে। এই যা, যা, যা। হ্যাঁ, হ্যালো বেবি। আচ্ছা, এক কাম করো ভাই, তোমার কিতা কওয়াত আছলাম জানি? আচ্ছা, ও বৈশাখী, তোমার সব বান্ধবী লিয়া রেডি থাকবা, আমরা এক লগে বারাইমু সব। ঠিক আছে নি? আচ্ছা। হ্যালো জান, তুমি হলুদ কালার শাড়ি দেখো, আমি হলুদ কালার পাঞ্জাবি কিনছি। আমি একটা কামে আইছিলাম। আচ্ছা, একটু বও, আমি ফোনে মাতিলাই। তুই যেখান কওয়াত আছলাম, তুমি কসমেটিক, চুড়ি, আলতা যেটা লাগে, ওগুলা গিয়া তুমি দেখো গিয়া, আমি আইরাম। দূর বেটা, বস না ভাই, একটু তো আমি মাতিলাই ফোনে। তো যেখান কওয়াত আছলাম, ওগুলা গিয়া যাও, তুমি দেখো গিয়া, আমি আইরাম, আইয়া কিনিয়া দিলাম। তোর কিতা আমার চকুত লাগে না? দূর বেটা ঢং, তোর তো বেটা গার্লফ্রেন্ড নাই। আর আমি দেখরে এখানো ফোনে মাতরাম, কালকে বৈশাখী, আমরার কত কাম। আইছো তোর মায়ের ঢং তামাশা করাত। তা 420 গার্লফ্রেন্ড আমি থাকতে পারি না। সিলেটর কত সেলিব্রিটি নামি দামি ফ্রেন্ড আমার লাগি পাগল। আরে আমি নাকি টাইম দেই না, বুঝছস? ইতা বুঝরাম, তোমার চাকিবর যদি মুখ না থাকতো, সিলে কাবা কোনদিন তোমার লইয়া গেল গিয়ে নে। ঢং তামাশা আরম্ভ করছে। কিতা বে, তুই অত দুঃখর গান দেখি হুনো, তোর তুই না শুনলাম সিঙ্গেল। আসলে বন্ধু, গানর ভিতরে আমার পাউরি লাইছে, আমার যে গার্লফ্রেন্ড নাই, আমি যে সিঙ্গেল। কিতা অবস্থা তোর? হ্যালো। ও ডার্লিং, ও কাইল তো পয়লা বৈশাখ। তে এক কাজ করিও, সবরে লইয়া আইও, সবরে আমি কেএফসি খাওয়াইমু। টেকা যাও, সমস্যা নাই, খেলা গরম অইতো। ও আচ্ছা, সমস্যা নাই, তে আমি কালকে প্লেট লইয়া আইমু নে। হালার তুতলারও গার্লফ্রেন্ড আছে, খালি আমি সাকিবর নাই। হালার সুন্দরীও ঠেকলাম, ফুরিন্তে বিশ্বাস করে না আমি যে সিঙ্গেল। কিতা বন্ধু, ভালা আছত নি? বন্ধু, কিতা অবস্থা? অত বন্ধু, মানষে বিশ্বাস করে না আমি যে সিঙ্গেল। কিতা করতাম, কও চাইন? আমারও একই অবস্থা বন্ধু, কেউ বিশ্বাস করে না। আচ্ছা হুন, তোর পাড়াত পাঁচটাত নয়টা ফুরি আইছে, তোকে বলস না। আচ্ছা, দেখমু নে, আর আমি যাই কি, আমার একটা কোচিং আছে। ও, তোর কোচিং তো পড়ে। আচ্ছা, ওকে, ঠিক আছে, তে আমি দেখমু নে। ওকে, আল্লাহ হাফেজ। বন্ধু রে বা। শালার এগুতা লাগাইতে পারলাম না, বুড়ো হয়ে যাবে। ওই, ওই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। আর আমি ভাই, কেন আমার চোখ লাগে না নি? খেয়াল করছি না ভাই, একটু আলাপ আছে। এই, তোমরা একটা কাম, তুমি যোগ্য পড়ছো নি? জি ভাই। জি ভাই, জি। ইয়ার বাবু দিছি নি? ভাই, দিছি ভাই, জি। তোর লাগি না বেটা, আমার লাগি। কইছিলেন নি আরে? কইছি ভাই, কেন তাই ভাই বিশ্বাস করে না, আপনি যে ভাই সিঙ্গেল ভাই। তোমরা ক্লাসমেট, তোমরা এখান দেখতায়। ভাই, আমি একটা কথা কই, কালকে পয়লা বৈশাখ। হয়, হয়। যদি রিয়ার বিএফ থাকে, তে কালকে পয়লা বৈশাখ লইয়া আইবো। খুব ভালা কথা, তোমার ও কাম দিলাম, তুমি মনে করে কাম করি, বুঝছো নি? জি আচ্ছা ভাই। আর ও কালকে ভাই আমরা কনসার্ট আছে, আইন যেন। যাই, মানে তুই গান গাইবি নি? ও ভাই, গাইম ভাই, গাইম ভাই। আপনার দিবনে ভাই গান গাইবা। পাউন দেওয়া লাগছে না রে বাবা, যে কাম দিছে ও কাম করো, যাও, যাও। আচ্ছা, জি, আসসালামু আলাইকুম ভাই। তাহলে সেই না বল। জি ভাইয়া, জি, আমরা দুপুরে ভাই ফেসবুক লাইভো আছলাম। আম্মা, আব্বা, ভাবি সব লইয়া ভাই আমরা বৈশাখী মেলাত গেছলাম ভাই। জি ভাই, যে মজা অইছে, আমরা দামাইল নাচ নাচছি তো। জি ভাই, জি ভাই, ভাবিয়ে দেখছইন। আচ্ছা, আচ্ছা, লন্ডন থাকি সবে দেখছইন। এতে রাখি দে ভাই, ও ছোট ভাই কটা আইছে, পাড়ার দেখি কিতার লাগি আইছে। তে ভাবিরেও কইবা, আমার বৈশাখী শুভেচ্ছা। শুভ নববর্ষ ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। কিতা রে? কিতা অবস্থা তোমরার? ও তো ভাই, ভালা ভাই। আপনারা লইয়া, আম্মা আব্বারে লইয়া যে বৈশাখী মেলাত গেছি, খুব ভালা লাগছে ভাই। আমারও ভালা লাগছে, তোমরার লগে গিয়া ভালা লাগছে। ভাই, আমিনু ভাই, সরি ভাই, আপনে আমারে পাঞ্জাবি গিফট করলা রিয়ারে রাজি করাইবার লাগি, রিয়া তো রাজি অইলো না। দূর বেটা ভাই, তোরে পাঞ্জাবি আমি মায়া করিয়া দিছি। আর যদি রিয়া রাজি অইতো, তো ওই যে আজকে দুপুরে আমরা হকলে গিয়া যে মজা করলাম, দামাইল নাচ দিলাম, আম্মা আব্বা বাবা লইয়া গিয়া, ই মজা পাইলে আর না ভাই, জি না। পয়লা বৈশাখে কিতা ওটা 14ই ফেব্রুয়ারি, যে গার্লফ্রেন্ড লইয়া টুংটাং অনো করতায়। তোমরা তো বুঝছো, ঈদের মজা কিতা। বুঝছি। যাও, যাও। কালকে বিকালে আইও, কালকে যাইমু, এলাকার লাউটা হলো কান্দা, দেখছি ফুরিন লইয়া যে বেদ বেদি ডাকাইছে হুন্ডারে। যাও, হ্যাঁ? আচ্ছা, জি, আচ্ছা, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। যাও, দুইটা পরে মানুষ করতাম পারছি আমি। কিতা বে, তোমরার ই অবস্থা কেনে? ইয়া, দিয়েছে কার গান উন্ডায়। বুঝছি, কালকে না আমার দিকে যাবো, বুঝলি? কামটা বন্ধ কর, মাথার লাগি নয় আমি। চোখে লাগে না আমারে। কই বা? তোমার ওরা দেখলাম যে বেদবেদি দেখাইলা কালকে। ওই বা বন্ধু, তাইরে কইছলাম বৈশাখের দিন আইও, একলগে খাইলিমু নে ইলশা মাছ আর ওয়াটার রাইস। তাই আমারে কয় গিয়া, তাই বুলে কেএফসি বুলে গিয়া খাইতো বুলে। তাই ওটার লাগি আমারে তোমার ব্রেকআপ করছে। তাই আমারে বালা পায় না, তাই আমার বাপর পয়সারে বালা পায়। দেও, আরো টেকা ঢালো, খেলা গরম করো। টেকা ঢালো। আরে, চলে। বউ, বউ, আর কিছু করলাম না, এই লাগে পুরা, কি সুন্দর কি ভালো লাগে পুরা, ওই যে কিতা ভালো লাগে। তোমার কিতা হইছে বা, মোটু? আরে ভাই, কইস না রে ভাই আর। সারা সকাল আমার লগে আছি। বিকালে দেখি এমসি পাড়ার বড় ভাই এগুর লগে চক্কর দে। উঙ্গা খন্দাসল ফুরির লগে দেখা পড়ি লিখছি। ঠাডা পড়েছি, ঠাডা পড়েছি। তো হইছে বাবা, ইমরান। কিতা আর কইতাম বন্ধু, তাইর শাড়ির লগে আমার পাঞ্জাবির কালার মিলছে না করি। তাই আমার দামি পাঞ্জাবিটা ছিড়িয়া পাড়িয়া আমার লগে ব্রেকআপ করিয়া গেছে গি। আর আমিও কইছি, সুবানাকা, সুকামুকা, তুই এক মুকা আর মুই এক মুকা। ইতা পারা কেস না, কুনু লাভ নাই। সাকিব ভাই, এক কথা, একা is better দেন একা। যা হারা বুটবুটি টাকাও। আমরার বৈশাখী খুব ভালা গেছে। খুব ভালা গেছে, খুব ভালা। এই মুখ কাটিয়ে না, তুফান গেছে কি উপরে দিয়া? ভিউয়ার্স, আমরার ভিডিও যদি আপনারার ভালা লাগে থাকে, তাহলে অবশ্যই লাইক করবা, কমেন্ট করবা, শেয়ার করবা, আর অবশ্যই, অবশ্যই আমরার সিনে ক্রিয়েটিভ চ্যানেলটা সাবস্ক্রাইব করবা। ধন্যবাদ।